వెల్కమ్ టు మై ఛానల్ హారికాస్ హ్యాపీ హోమ్. ఎలా ఉన్నారు మీరందరూ? నేనైతే చాలా బాగున్నానండి. ఇవాళ నేను ఒక సబ్స్క్రిప్షన్ బాక్స్ వీడియో చేస్తున్నాను. ఇదేంటంటే గ్రాబ్ బాక్స్ అండి. ఇది ఒక ఆన్లైన్ సబ్స్క్రిప్షన్ బాక్స్. దీంట్లోని బ్యూటీ ప్రొడక్ట్స్ అన్ని మనకు వస్తాయి. సో ఇది ఎందుకు కొన్నాను అంటే ఇయర్ రింగ్స్ గమనించారా? నేను మొన్న మార్చ్ మంత్ జ్యువెలరీ సబ్స్క్రిప్షన్ గ్రాబ్ బాక్స్ లో ఇవి ఆర్డర్ చేసుకున్నాను ఇయర్ రింగ్స్. ఈ బాక్స్ ఆర్డర్ చేయడానికి నేను వాళ్ళ వెబ్సైట్ కి వెళ్ళినప్పుడు అక్కడ నాకు జాన్ మంత్ బ్యూటీ గ్రాబ్ బాక్స్ ఆఫర్ లో కనిపించింది. వాళ్ళు సేల్ లో పెట్టారండి. సో నాకు అనిపించింది వర్తబుల్ అనిపించింది. 179 రూపీస్ పడిందండి నాకు. దీని ఒరిజినల్ కాస్ట్ అరౌండ్ 300 ఎంతో, నాకు సరిగ్గా ఐడియా లేదు. 179 రూపీస్ కి ఆఫర్ లో ఈ బాక్స్ వస్తుంది. సో నాకు వర్తబుల్ అనిపించింది. సో నేను అందుకని ఆర్డర్ చేసుకున్నాను. సో మీరు కూడా తక్కువ కాస్ట్ కి వస్తుంది కదా, మీకు నచ్చితే మీరు ఆర్డర్ చేసుకుంటారని నేను ఇవాళ ఈ వీడియో చేస్తున్నాను. సో దీని లింక్ ఇంకా ఎలా ఆర్డర్ చేసుకోవాలి అనేది నేను డిస్క్రిప్షన్ బాక్స్ లో పెడతాను. ఇది ఒక ఆన్లైన్ సబ్స్క్రిప్షన్ బాక్స్. ఇందులో కస్టమైజ్ ప్రొడక్ట్స్ ఏమి ఉండవండి. వాళ్ళు ఆల్రెడీ ప్రొడక్ట్స్ డిసైడ్ చేసి ఉంచుతారో, మనం నచ్చితే ఆర్డర్ చేసుకోవాలి. సో 179 రూపీస్ ప్లస్ 60 రూపీస్ షిప్పింగ్ ఛార్జెస్ పడతాయండి. షిప్పింగ్ ఛార్జెస్ సేల్ లో ప్రొడక్ట్ ఉందని ఏం పెట్టలేదండి. సేల్ లో ప్రొడక్ట్ లేకపోయినా కూడా షిప్పింగ్ ఛార్జెస్ మనం పే చేయాలి. సో మనకి అరౌండ్ 350 ఎంతో పడుతుంది. ఇప్పుడు మనకి షిప్పింగ్ ఛార్జెస్ తో కలిపి అరౌండ్ 400 అవుతుంది. ఇప్పుడు మనకి 179 ప్లస్ 60 రూపీస్ కి వచ్చింది. సో ఇది ఎలా ఉందో చూద్దాం. ఇది ఇలా వచ్చిందండి. పైన ఒక కార్డ్బోర్డ్ వచ్చింది. పైన ఇది ఒక బ్యూటీ గ్రాబ్ బాక్స్. ఇందులో అన్ని బ్యూటీ ప్రొడక్ట్స్ ఉంటాయి. ఇలా ఒక కార్డ్ ఉంది. హ్యాపీ న్యూ ఇయర్ అన్నారు వీళ్ళు. ఎందుకంటే ఇది జాన్ మంత్ కాబట్టి వాళ్ళు న్యూ ఇయర్ విషెస్ ని కార్డ్ పైన రాసి పంపించారు. ఇలా సేల్ లో కొనడం వల్ల మనకి ఒకవేళ ఏమైనా ప్రొడక్ట్స్ యూజ్ అనిపిస్తే సేల్ లో కొన్ని రోజులు ఆగి సేల్ పెట్టాక తీసుకుంటే వర్తబుల్ కదండి. మీరు ఒకవేళ అలాగే ఏమైనా ప్రొడక్ట్స్ ఇంతకు ముందువి ఏమైనా నచ్చితే సేల్ లో ఏమైనా పెడితే తీసుకోండి. చాలా తక్కువ కాస్ట్ కి వస్తాయి మనకి. దీని వెబ్సైట్ ఇక్కడ www.fecon.com అని ఉంది కదా. ఇందులో మనకి టోటల్ గా 6 ప్రొడక్ట్స్ వచ్చాయండి. ఒక లిప్ బామ్, ఒక లిప్స్టిక్, ఒక ఐలైనర్, ఒక ఫెకాన్ మ్యాగ్నో మడ్ అనేది, ఇది ఒక ఫేస్ ప్యాక్ అండి. ఇది ఫుల్ సైజ్ ప్రొడక్ట్ వచ్చింది. ఇంకా 2 ఐ బ్రషెస్ వచ్చాయి. ఇంకా 2 షీట్ మాస్క్ వచ్చాయండి. ఈ మధ్య షీట్ మాస్క్ చాలా పాపులర్ అయిపోయినాయి కదా, అందరూ మాస్క్ వేసుకుంటున్నారు. సో ఇవి 2 షీట్ మాస్క్ వచ్చాయి మనకి. ఇవి టోటల్ ప్రొడక్ట్స్ వర్త్ ఏమో 990 రూపీస్. మనకి ఓన్లీ 179 రూపీస్ ప్లస్ 60 రూపీస్ షిప్పింగ్ కి చార్జెస్ కి వచ్చింది మనకి ప్రోడక్ట్. సో నేను ఈ లింక్ అనేది డిస్క్రిప్షన్ బాక్స్ లో పెడతాను. నేను ఈ వీడియో అప్లోడ్ చేసిన టైంకి ఒకవేళ ఇంకా ఇది సేల్ లో ఉంటే మీరు కూడా నచ్చితే కొనుక్కోండి. ఎందుకంటే తక్కువగా వస్తుంది కదా. మనకి ఒక లిప్స్టిక్ వచ్చింది, లైనర్ వచ్చింది, లిప్ బామ్ వచ్చింది, ఇంకా మనకి ఫేస్ ప్యాక్ వచ్చింది, 2 ఐ బ్రషెస్ వచ్చాయి. ఇలా చాలా డిఫరెంట్ ప్రొడక్ట్స్ వచ్చాయి. ఇది ప్యాకేజింగ్ ఇలా వచ్చిందండి. ఇందులో ఈ కవర్ లోని ఇలా ప్రొడక్ట్ ఉంది. లోపలంతా ఇలా మనకి డెకరేట్ చేసి పంపించారు. నేను చెప్పినట్టు 2 ఐ బ్రషెస్ అని చెప్పారు కదా, 2 ఇవి ఐ బ్రషెస్ అండి. 2 ఐ బ్రషెస్ వచ్చాయి మనకి ఇందులో. ఇంకా ఒక ఫెకాన్ మ్యాగ్నో మడ్, ఇది డీటాక్సిఫైయింగ్ అండ్ ఎక్స్ఫోలియేటింగ్ ఫేస్ ప్యాక్ అండి. ఇది మన ఫేస్ లో ఉన్న డర్ట్ ని, డెడ్ సెల్స్ ని, ఇంకా బ్లాక్ హెడ్స్ ని, వైట్ హెడ్స్ ని రిమూవ్ చేస్తుంది. ఇది ఎలా అప్లై చేసుకోవాలి అంటే, మనం కొంచెం అమౌంట్ తీసుకొని రోజ్ వాటర్ లో కానీ యాపిల్ సైడర్ వినిగర్ లో కానీ ఇది మిక్స్ చేసుకొని ఫేస్ కి అప్లై చేసుకొని డ్రై అయిపోయిన తర్వాత వాష్ చేసుకోవాలి. దీనివల్ల మనకి ఫేస్ పైన ఉన్న డర్ట్ కానీ డెడ్ సెల్స్ కానీ రిమూవ్ అయిపోతాయి. ఇది దీని ఒరిజినల్ కాస్ట్ ఏమో 250 రూపీస్. ఇది మనకి ప్రొడక్ట్ లో వచ్చింది. ఇందాక ఐ బ్రషెస్ చూసాను కదా, దాని ఒరిజినల్ కాస్ట్ ఏమో 160 రూపీస్ అండి.
ఒక ఐలైనర్ వచ్చిందండి. ఇది మార్స్ కంపెనీ అంట, లిక్విడ్ వాటర్ ప్రూఫ్ ఐలైనర్. దీని బ్రష్ ఏమో ఇలా ఉందండి. ఈ బ్రషెస్ వల్ల మనం బిగినర్స్ కూడా, మేకప్ బిగినర్స్ కూడా ఈజీగా అప్లై చేసుకోవచ్చు దీనివల్ల. ఇది వచ్చింది. దీని కాస్ట్ ఏమో 190 రూపీస్ అండి. 190 రూపీస్. మనం ఇందాక చూసిన ఫెకాన్ ఇది మ్యాగ్నమ్ మడ్ ఏమో 250 రూపీస్, ఇది 190 రూపీస్. ఇంకా 2 షీట్ మాస్క్ వచ్చాయండి మనకి. ఇవి వాటర్ లో వేస్తే ఇవి ఎక్స్పాండ్ అవుతాయంట. దీని కాస్ట్ ఏమో 40 రూపీస్. ఒక లిప్స్టిక్ చెప్పాను కదా, లిప్స్టిక్ వచ్చిందని. లిప్స్టిక్ వచ్చింది. ఇది మ్యాట్ లుక్ లిప్స్టిక్ అంటే ఇదే కంపెనీ నాకు తెలీదు. ఇది ఆరెంజ్ కలర్ అనుకుంటా, ఆరెంజ్ కలర్. ఇది మ్యాట్ కలర్, మ్యాట్ లిప్స్టిక్ అండి. మంచి కలరే, బాగుంటది వేసుకుంటే నాకు తెలిసి. చూద్దాం, ట్రై చేద్దాం. దీని కాస్ట్ ఏమో 200 రూపీస్. ఇంకా ఫైనల్ గా మనకి ఒక లిప్ బామ్ వచ్చింది. ఇది చాక్లెట్ అండి, ఫెకాన్ చాక్లెట్ లిప్ బామ్. ఇందులో షియా బటర్, కోకోనట్ ఆయిల్, ఆర్గన్ ఆయిల్, జోజోబా ఆయిల్, విటమిన్ ఈ ఇలా చాలా ఉన్నాయి. దీని కాస్ట్ ఏమో 150 రూపీస్ అండి. ఇది 2 years వరకు మ్యానుఫ్యాక్చరింగ్ ఉంది. చాక్లెట్ ఫ్లేవర్ కాబట్టి ఇది కూడా బాగుంటుంది అని అనుకుంటున్నాను. సో ఇందులో మనకు అన్ని ఉపయోగపడేవి వచ్చాయండి. లేడీస్ కి ఇవన్నీ ఉపయోగపడేవే కదా. లిప్ బామ్, ఇంకా లిప్స్టిక్, ఐలైనర్, ఇంకా ఫేస్ ప్యాక్, 2 వైబ్రేషన్స్ వచ్చాయి, ఇంకా షీట్ మాస్క్ వచ్చాయి. ఇవన్నీ ఉపయోగపడేవే కదా అని చెప్పి, ఆఫర్ లో వచ్చిందని చెప్పి, సేల్ లో ఉంది కదా అని చెప్పి నేను ఆర్డర్ చేసుకున్నాను. మీకు నచ్చినట్లయితే మీరు ఆర్డర్ చేసుకోండి. ఆ లింక్ ఇంకా డీటెయిల్స్ అనేవి నేను డిస్క్రిప్షన్ బాక్స్ లో పెడతాను, చూడండి. థ్యాంక్ యూ అండి. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. నా వీడియో మీకు నచ్చినట్లయితే నా వీడియోని లైక్ చేయండి, షేర్ చేయండి, ఇంకా సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. థ్యాంక్స్ ఫర్ వాచింగ్.